요즘 아침 저녁으로 일교차도 크고 꽃가루, 미세먼지까지 겹치면 콧물, 재채기 등등으로 고생이 많으시죠. 아, 나 비염인가? 하면서 약국에서 콧물약 사 드시는 분들 많으실 텐데요. 오늘은 알레르기 비염, 약만 먹는 것보다 훨씬 효과적인 치료법이 있다는 이야기를 해드리려고 합니다. 알레르기 비염은 우리 코 안의 점막이 특정 물질에 과민하게 반응하면서 생기는 질환이에요. 대표적인 원인으로는 꽃가루, 진먼지 진드기, 반려동물 털, 그리고 미세먼지 같은 것들이 있는데요. 이런 물질이 코 점막에 닿으면 우리 몸이 외부 침입자다 하고 과잉 반응을 일으켜요. 그 결과가 바로 맑은 콧물, 재채기, 코막힘, 그리고 눈코 가려움이에요. 특히 봄철 꽃가루에 미세먼지까지 겹치는 날이 많아서 지금 시기에 비염 환자분들이 유독 많으세요. 감기와 헷갈리시는 분들도 계신데요. 감기는 보통 1에서 2주면 낫지만 비염은 특정 계절이나 환경에서 반복된다는 게 가장 큰 차이입니다. 많은 분들이 비염하면 먹는 약, 그러니까 항히스타민제를 먼저 떠올리세요. 약국에서 쉽게 살 수 있는 콧물 재채기 약이 대부분 여기에 해당합니다. 물론 이 약도 효과가 있어요. 재채기나 콧물은 꽤 잘 잡아줍니다. 하지만 한 가지 아쉬운 점이 있는데요. 코막힘에는 효과가 좀 약해요. 그리고 먹는 약은 온몸에 퍼지기 때문에 졸림이나 입마름 같은 부작용이 생길 수 있어요. 운전하시는 분들, 직장인 분들은 낮에 약 먹기가 좀 부담스러우시죠. 그래서 요즘 비염 치료에 가이드라인에서는 먹는 약만 쓰는 것보다 더 효과적인 방법을 권장하고 있습니다. 바로 코에 직접 뿌리는 나잘 스프레이입니다. 특히 요즘 가장 효과가 좋다고 인정받는 건 스테로이드 성분과 항히스타민 성분이 함께 들어간 복합 나잘 스프레이예요. 기존에 사용하던 스테로이드 단일 성분 스프레이는 효과를 보려면 최소 1주 이상 지속적으로 사용해야 하는 단점이 있는데요. 복합 나잘 스프레이의 경우 항히스타민제가 함께 포함되어 있어 더 빠른 효과를 줄 수 있습니다. 좀 더 쉽게 설명드리면 스테로이드 성분은 코 점막의 염증 자체를 가라앉혀 줍니다. 코가 부어서 막히는 그 근본적인 원인을 잡아주는 거예요. 항히스타민 성분은 재채기, 콧물, 가려움 같은 즉각적인 증상을 빠르게 줄여줍니다. 이 두 가지가 하나의 스프레이에 들어가 있으니까 뿌리면 빠르게 증상도 잡히고 동시에 염증도 치료가 되는 거예요. 각각 쓸 때보다 효과가 더 좋다는 연구 결과도 많이 나와 있습니다. 그리고 코에 직접 작용하기 때문에 먹는 약처럼 졸리거나 하는 전신 부작용이 거의 없어요. 이게 큰 장점이에요. 많은 분들이 코에 스테로이드를 뿌린다고 하면서 걱정하시는데요. 코에 뿌리는 스테로이드는 용량이 아주 적고 코 점막에만 작용해서 전신에 미치는 영향이 거의 없습니다. 장기간 사용해도 안전하다는 게 여러 연구로 확인되어 있으니 안심하셔도 됩니다. 효과를 제대로 보려면 사용법이 중요한데요. 간단한 팁 알려드릴게요. 먼저 코를 살짝 풀어서 코 속을 깨끗하게 해주시고요. 스프레이를 코에 넣을 때는 코 바깥쪽 벽을 향해 살짝 기울여서 뿌려주세요. 코 가운데 벽 비중격을 향해 뿌리면 자극이 될 수 있거든요. 잘못된 방향으로 사용 시 잦은 코피를 유발할 가능성도 있으니 주의해 주세요. 그리고 가장 중요한 건 꾸준히 쓰는 것이에요. 증상이 좋아졌다고 바로 중단하시면 다시 나빠지는 경우가 많아요. 의사 선생님과 상의해서 적절한 기간 동안 유지해 주시는 게 핵심입니다. 정리하면 알레르기 비염은 먹는 약만으로 해결하시기보다는 스테로이드와 항히스타민이 함께 들어간 나잘 스프레이를 꾸준히 사용하시는 게 가장 효과적인 치료법이라는 거 꼭 기억해 주세요. 비염이 심하신 분들, 그리고 어떤 약을 써야 할지 잘 모르시겠는 분들은 가까운 내과에서 한번 상담 받아보시는 걸 추천드립니다. 파인메디네과 원장 김율래였습니다. 오늘 영상이 도움이 되셨다면 좋아요, 구독 부탁드리고요. 궁금한 점은 댓글로 남겨주세요. 다음 영상에서 또 건강한 이야기로 찾아뵙겠습니다. 감사합니다.